안녕하세요. 산야초나라입니다. 추운 한겨울에 기침이나 감기, 기관지에 특히 좋은 바로 곰보배추입니다. 잎이 이렇게 오돌토돌한 모습을 하고 있고 한겨울에도 그렇고 사철 푸른 잎을 합니다. 위에 것만 한번 채취해 보겠습니다. 이 곰보배추는 매스컴에서도 유명세를 탔었죠. 봄철에 부드러울 때는 나물로 해서 먹고 전초는 약재로 사용을 합니다. 동의보감에는 맛은 맵고 쓴맛이 있고 성질은 서늘하고 독성은 없다. 큰 부작용도 없습니다. 약재로 사용을 할 때는 이걸 채취해서 말려가지고 말린 것 10g 정도를 달여서 복용하고, 또 부드러운 것은 나물로, 국거리로, 김치 담아 먹기도 하고 효소 담아 먹기도 하고 다양하니 식용, 약용을 합니다. 이 곰보배추에 대한 농촌진흥청 연구 결과가 있습니다. 그 내용인즉슨 생리 활성 효과가 입증된 플라보노이드 성분 등 페놀 화합물이 다량 함유된 것으로 확인이 되었고, 녹차보다도 3배가 더 풍부하다는 그런 연구 결과도 있습니다. 이처럼 이 곰보배추는 플라보노이드 성분과 사포닌, 시니그린, 베타글루칸, 비타민 A, C 등 다양한 성분을 함유하고 있습니다. 그래서 특히 기관지나 기침, 천식 등에 좋은 효능이 있고, 항암이나 항균, 유방암이나 대장암, 관절염, 또 면역력을 개선하고 콜레스테롤을 제거합니다. 이 곰보배추에 대한 이 질을 실험한 연구 결과도 있는데, 결론은 기관지, 염증 치료에 효과가 있다는 그런 실험 결과도 있습니다. 곰보배추였습니다. 그럼 산야초나라는 다음 영상으로 또 찾아뵙겠습니다.